오늘 부산에 갑자기 폭우가 쏟아져 크레인이 무너지는 등 피해가 속출했습니다. 충남에서는 새벽에 내린 국지성 호우로 한 마을이 쑥대밭이 됐습니다. 김홍희 기자입니다. 강풍에 휩쓸린 튜브가 백사장을 굴러다닙니다. 다급하게 파라솔을 거두려 하지만 역부족입니다. 오늘 오후 2시쯤 부산의 시간당 최대 20mm의 폭우가 1시간 동안 쏟아지면서 피해가 속출했습니다. 공사장에 있던 높이 45m짜리 대형 크레인이 엿가락처럼 휘어져 있습니다. 주차돼 있던 차량을 덮치면서 차량 7대가 찌그러졌습니다. 바람이 엄청 불었거든요. 완전히 여기 막 다 날리고 막 하여튼 너무 불었는데 갑자기 여기서 콱 넘어지는데 완전 지진 나듯이 이렇게. 사고 현장 바로 옆엔 아파트와 도로가 있어 자칫 큰 인명피해로 이어질 뻔했습니다. 승용차가 주택 앞에 처박혀 있고 식당도 아수라장입니다. 우리 여기까지 쳤어요. 순식간에. 100kg 가까이 나가는 식당 집기들도 이리저리 널브러져 있습니다. 오늘 새벽에 내린 국지성 호우로 삽시간에 불어난 빗물이 온 동네를 집어삼켰습니다. 이 큰 냉장고가, 반찬 냉장고가 제가 들기는 이게 투쟁이 힘듭니다, 이게 원래 원위치가 여기인데 이게 다 넘어져가지고. 토요일인 내일 새벽부터는 전국에 또다시 장맛비가 내리겠습니다. 특히 국지적으로 벼락이 치고 돌풍이 불면서 시간당 30mm 이상의 강한 비가 오는 곳도 있겠습니다. KBS 뉴스 김홍희입니다.